ดีไหม เอนสกริง ดีไหม ดี ดีไหม ดีมากๆ เลยเนาะ เดี๋ยวตาเจ้ก็จะชำเลืองไปนะคะ อุ้ย เน้นเลยค่ะ ฝรั่งขา ตาเจ้ก็จะมองไปรอบๆ ก่อน ว่ามีอีกบ่ ป๊าด มันสิเหลือติ พี่น้องจ๋า บักหลายหนึ่ง เดี๋ยวเด้อ ซอยเพิ่นเก็บ ย่อเวลาลง ซอยกันเก็บ โอ้ย เดี๋ยวโนเอนเตีย โอ้ย Till vänster också, älskling. På andra sidan. Ja, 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 ja. เดี๋ยว อ่ะ ย่อคนละเดินอุดดิ เก็บยากนิดหนึ่ง อยู่เชิงเขา แต่ว่าเดี๋ยวเราจะขึ้นไปทางเขาเรียบแล้วค่ะ ไปค่ะ เดี๋ยวให้นางเก็บต่อ โอ้ย อ๋อ โอ้ สวยนะนั่นน่ะ ดูขาสิ โอ้โห สวยค่ะ เน้นขาเธอ แล้วก็มาก้มเสียเรียบร้อยอยู่ใต้ต้นไม้นี่ Så. โอ้ยเนาะ เพิ่นนะ จ้า ไปไสแล้ว เจออีกค่ะ สวัสดีค่ะทุกท่าน มาเก็บเห็ดกันค่ะ โอ้ นี่ มาเก็บเห็ดป่าใหม่ นี่ดู มาแอบอยู่ตรงโคนเนาะ โอ้โห เน้นค่ะ เน้น โอ้โห สวยจ้ะ ดู ดู โอ้ โอ้ อื้อหือ โอ้ อันนี้สวยค่ะ อ้าว ปัดเถอะ มีซ่อนอีก อันนี้ปิดไว้ ปิดไว้ค่ะ แบบนี้ถ้าเกิดว่าเขาเคยออกนะคะทุกท่าน ทุกปีก็ลองเข้ามาเดินดูเนาะ ส่วนมากอะเขาจะออกที่เดิมนี่แหละค่ะ ถ้าจำได้อะเนาะ ส่วนมากจำไม่ค่อยได้หรอกค่ะ ส่วนมากอะเราจะเปลี่ยนสถานที่ไปเรื่อยเนาะ เพียเด้ เพิ่นซ่อนตัวเนาะ แฝงตัวเอาไว้เนาะ นี่ อุ้ย ขาดเจ้าค่ะ อยู่ในฮูเพีย ขออนุญาตเก็บไปจังซี่แหละค่ะ แล้วก็เดี๋ยวไปล้างเนาะ เฮ็ดยากแน่ แต่ว่าบ่เป็นหยังนะคะ เจ๊ขยันทำอยู่แล้ว เก็บไปก่อน จะ โอ้โห โอ้โห ขานี้ โอ้โห งามอยู่จ้ะ บ่ทันได้เละเด้อจ้ะ แต่ว่าที่เจ๊เก็บไป ผ่านๆ ไปพุ้นนะ มันก็มีบ่ค่อยงามดอกค่ะ แต่ว่าเดี๋ยวไปคัดเอาเนาะ โอ้ย เละเบิด คันผู้ใดสิเข้าป่าเห็ดนี่ ต้องแบบมักเข้าป่าอีหลีเด้พี่น้อง เจ้ว่าเนาะ คันผู้ใดบ่มักเข้าป่ามันบ่ม่วนเด้ อีหลีเด้อค่ะ อันนี้ความรู้สึกส่วนตัว น้องสาวเจ้นี่ โอ้ยเนาะ เพิ่นบ่ค่อยทนดอกค่ะ คันย่างไกลปานนี้ เพิ่นบ่ทนเด้ เว้าพื้นน้องสาวเจ้าของ ค่อยหัวเพิ่นซะก่อน เว้าพื้นน้องสาวเจ้าของ โอ้ยเนาะ เพิ่นน่ะ เพิ่นย่างบ่ได้ไกลปานเจ้ดอกจ้ะ คันเจ้นี่มักเข้าป่าเนาะ เจ้นี่อยู่ป่าได้เบิดมื้อเด้จ้ะพี่น้อง เจ้นี่บ่ได้หยัง แต่ว่างานเฮือนงานหยังเฮ็ดอยู่เด้ จักไปเอาแฮงมาจากไสเบิดดอก แต่ว่าเจ้บ่มีลูกน้อยเนาะ มันก็เลยแบบบ่ต้องไปเฮ็ดหลาย เสื้อผ้าก็ซักอาทิตย์ละเทื่อจั่งซี้นะ ลางเทื่อก็บ่ได้ซักดอกจ้ะ เก็บเอาไว้ก่อน เพราะว่าเจ้บ่ค่อยไปช้อปปิ้งช้อปหยังเด้พี่น้องจ๋า เจ้บ่ค่อยมักปานใดช้อปปิ้งเนาะ ไปซื้อกับข้าวบ่ไปอยู่ แต่ว่าไปช้อปปิ้งหลังเลิกงานแล้วก็แล้ว อาทิตย์ละครั้งพอจ้ะ บ่ได้ไปช้อปปิ้งแบบซื้อกับข้าวซุมื้อนะคะ ชีวิตมันแตกต่างอยู่ คันอยู่เมืองไทย โอ้โห เจ้นี่ซื้อกับข้าวซุมื้อ สมัยเป็นสาวโรงงานแหมหือ โอ้ยเนาะ เว้าฮอดสาวโรงงานซ้ำ โอ้ย พี่น้องจ๋า โอ้ย ป๊าดเพิ่นนะ ข้อยสิเก็บจั่งใดเบิดนั่น เก็บจั่งใดเบิดล่ะพี่น้องจ๋า เบิ่งแน่ ตะกร้านี่บ่ใหญ่ค่ะ แต่ว่ามันลึก ลึกหลาย คัดเอาเนาะพี่น้องจ๋า เอา เก็บจั่งซี้ละมื้อนี้ คันเก็บจากดอกเทิงจั่งซี้ หักจั่งซี้ มันเก็บง่ายเด้อจ้ะพี่น้องจ๋า แต่ว่าย้านมันหัก ดอกมันหักเนาะ ก็เก็บหลายๆ แบบหลายๆ สไตล์ให้เบิ่งเนาะ เพีย Vad är det? Svedligt. Ja, det är bakom träd. อะไรนะ นี่ไงข้างหลัง Där. เอ้ย เพิ่นบ่เห็นเด้อพี่น้องเด้อ เพีย พู้นไปทางพุ้นเนอะ ไปทางพุ้นนำ เอา เพิ่นก็ย่างลัดหน้าลัดหลังข่อย เพิ่นอยากเก็บแหมพี่น้อง ข่อยเก็บบ่ทันเพิ่นจักเทื่อ เพิ่นก็แล่นหน้าแล่นหลังอยู่ โอ้ย เอาเก็บไปซั่น โอ้ยเนาะ เอา อะไรไม่ชอบฝรั่ง อะไรไม่ชอบจ๊ะที่รัก อะไรไม่ชอบจ๊ะ Dåligt, ja. อ๋อ Dåligt. ยังสวยอยู่เลยค่ะ ระหว่างทางลงไปแม่น้ำ เจอเห็ด แวะแป๊บจ้ะ จริงๆ เขาก็ได้หลายแล้วแหละจ้ะ แต่จักสิได้เท่าใดบุ กะบ่ถืกดอกค่ะ บ่เคยชั่งสักเทื่อ ใส่ล่ะ มีอีกบ่ ใส่ละอ้าย เบิ่งแน่นั่น นู่น นู่น แม่น้ำแม่ แม่น้ำ เดี๋ยวเพิ่นสิลงไปเบิ่ง เดี๋ยวเจ๊ก็ลงไปคือกัน ลงไปเบิ่งธรรมชาติจ้ะ โอ้ ย่างเร็วขนาดเลย แล้วมันมีหลายอยู่จ้ะ มีหลายกลุ่มอยู่ แต่ว่าต้องย่างไปอีกจักหน่อยหนึ่งเด้อ พอดีอยู่ค่ะ เพิ่นว่าฟินหลาย แยกตะกร้าอีกเด้อ เพิ่นเฮ็ดเป็นหลาย เห็ดดำเห็ดเหลืองจ้ะ แต่ว่าเพิ่นเก็บบ่สะอาดดอกจ้ะ เพิ่นเก็บมันมีมอดมีหญ้าอยู่ เพิ่นน่ะ ใส่ละเพิ่นน่ะ จังเฮ็ดคือ เอา เพิ่นคือฮู้ว่ามี ข้อยคือบ่ทันได้บอกเพิ่นอยู่ อ๋อ บ่ต้องเก็บเบิดดอกอ้าย Plocka bara några. บ่ให้เก็บเบิด บ่ต้องเก็บเบิดดอกเนาะ เอาเลยจ้ะทุกท่านจ้ะ นี่แหละค่ะ ตอนนี้เฮาก็ได้หลายแล้วจ้ะ แล้วก็เอาไปเทอยู่ในรถนั่นแหละ รอบหนึ่ง แต่ว่าอันนี้เฮาก็ได้ประมาณ จะบอกว่าสองตะกร้าบ่ค่ะ เดี๋ยวไปเบิ่งกันจ้ะ ว่าได้เท่าใดจ้ะ ไปแล้ว เพิ่นไปแล้ว